17，借。臨時愛用錢，做得摎你借兜仔無？18，欠。欠事欠恁久，哪久愛還？19，旅館。轉角新開一間旅館，已派頭。20，銀行。臺灣銀行。21，辦公室。辦公室尖20儕，強強會無路好行。22，便宜。高麗菜大出，當便宜。便宜無好貨。23，請假。下禮拜一請假。24，事。阿叔去田仔做田事。25，生理。頭家當笑面，生理一等好。26，市場。市場肚麼个都賣。27，司機。佢請司機駛車載佢去飯店。28，算。算毋和，算毋著。29，上班。打早就愛上班，還悿。30，頭家。該頭家對人當好。31，頭路。你畢業後想愛做麼个頭路？32，新袋仔。買一隻新袋仔。